嘟嘟，什么事是躲避里苹果层？即係蒸羊羔、蒸熊掌、蒸鹿眼、燒花鴨、燒雛雞、燒子咁咯。喂，天津佬，頭先柒頭究竟有冇俾你食好嘢啫？嘟嘟，你的尾巴打得我好痛。哦，天津佬，你同柒頭夾埋嚟咕哩喎，我問下你有冇食？我怎麼有？不信你聞聞。你要刷牙啦，天津佬。走，我三貓哥帶你去同柒頭乞食，唔係，要吃的。媽媽講，嘟嘟肚子餓餓呢。